ఆంధ్ర తెలంగాణ రైతు సోదరులకు నమస్కారం. నా పేరు వచ్చి బాబీ. మనకి బాబీ డైరీ ఫామ్. మా తూర్పుగోదావరి జిల్లా పెద్దాపురం మండలం చిన్నబ్రహ్మదేం గ్రామం. మా దగ్గర ప్యూర్ నెంబర్ 1 ముర్రా దూడలు లభిస్తాయి. కరీంనగర్ నుంచి అన్నాలు వచ్చారు. అన్న మీ పేరు మీ అడ్రస్ ఒకసారి చెప్పండి అన్న, గట్టిగా చెప్పండి. మా కరీంనగర్ జిల్లా పేడపల్లి మండలం రాజరాంపల్లి గ్రామం. మీరు ఎవరు డైరీ దగ్గరికి వచ్చారు? బాబీ అన్న డైరీ దగ్గరికి వచ్చారు. వచ్చాము. బాబీ డైరీ ఫామ్ దగ్గరికి వచ్చారు. మీరు ఎన్ని దూడలు తీసుకున్నారు? నేను 2 దూడలు తీసుకున్నాను. అన్న 6 దూడలు తీసుకున్నాడు. ఆయన్న 3 దూడలు తీసుకున్నాడు. ఆయన్న 3 తీసుకున్నాడు. మొత్తం ఎన్ని అయినాయి మీకు? 14 అయినాయి. 14 అయినాయి. మీకు రేట్లు మీరు అనుకున్న రేట్లుగా తీసుకున్నారా, లేకపోతే ఇప్పుడు మేము రేట్లు చెప్పాం, మీరు బేరమాడే కదా తీసుకున్నారు? బేరమాడే తీసుకున్నాం. సాటిస్ఫాక్షనే కదా? ట్రాన్స్పోర్ట్ ఫ్రీ ఇస్తాను. ఇప్పుడు మీకు ఫ్రీ ఇస్తున్నావా లేదా? ట్రాన్స్పోర్ట్ ఫ్రీయే కదా? ₹1 ఖర్చు లేదు. రావడానికి మా ఖర్చు మొత్తం అంతా ట్రావెలింగ్ మేము ఇస్తానని చెప్పాం. ఆ మాటే కదా మీరు చెప్పాం. ఆ మాట విన్నా మేము వచ్చాము. ఆ మాట విన్నా మీరు ఇచ్చారు. ఇక్కడ ఎలాంటి మోసం ఇబ్బంది లేదు కదా? ఎలాంటిది కూడా లేదు. ఇంకోసారి మధ్యలో టీ తీసుకొచ్చారు. ఇలా చూడండి, ఒక్క మాట, మీరు ఒక ఫోన్ కాల్ కోసం ఎవరం పెట్టుబడి ఎట్టేది లేదు. ఒక ఫోన్ కాల్ కోసం మీరు 400 కిలోమీటర్ల నుంచి మా దగ్గర కదా నమ్ముకొని వచ్చారు. అలాంటప్పుడు మళ్ళీ ఇంకా రేపు ఎవరు వచ్చినా కానీ మీరు ఇలానే వాళ్ళకు కూడా ట్రాన్స్పోర్ట్ 10 గేదెలకు పైన అయితే ట్రాన్స్పోర్ట్ ఫ్రీ ఇవ్వండి. మీకు ఏం లేదు. ఎప్పుడు ఎవరైనా కానీ వాళ్ళు మిమ్మల్ని గుర్తు చేసుకుంటారు. మేము ఎందుకంటే చిన్న రైతులు మేమేదో తీసుకుపోయి మారు బేరం లెక్కన మేము అమ్ముకోవడం, లేకపోతే రూపాయి మిగిలాలని మేము అంటలేము. మేము ఎందుకనంటే ఇక్కడ ముర్రా క్వాలిటీ ఉంటాయని. క్వాలిటీ ఉందా లేదా? ఉన్నది, క్వాలిటీ ఉన్నది. మీరు మీ ఏరియాలో ఎన్ని సంతలు చూసి వచ్చారు? మేము చూసాం, పట్టని చూసాం. కానీ కాకపోతే మాకు ఎక్కడ నచ్చలేదు. నచ్చిన కాడ ఇది నచ్చలేదు అనుకో, అది నచ్చలేదు. ఇవి మాకు ఇక్కడ నచ్చాయి, తీసుకున్నాం. నచ్చినాయి, రేట్లు నచ్చినాయి. మేము మా డైరీకి ఎవరి దగ్గర వచ్చినా అన్న, మా ద్వారా ఎవరు వచ్చినా వాళ్ళకు కూడా 10 గేదెలు తీసుకుంటే ట్రాన్స్పోర్ట్ ఫ్రీ. ఏమని చెప్పాలి? మీరు ఎవరి డైరీ దగ్గరికి వెళ్ళాలని చెప్పాలి. బాబీ డ్రైవర్ అది గుర్తెట్టుకోండి. ఓకే అన్న. ఓకే, మా నంబర్ ఉంటుంది. మేము కూడా మీరు ఏమైనా మంచి వచ్చినప్పుడు కూడా మాకు కూడా వీడియోలు పెట్టండి, వాట్సాప్ పెట్టండి. మీకు ఉంటుంటాను, నాకు టచ్లో ఉంటే మీకు ఎలాగో వీడియోలు